ఆయన చచ్చిపోతే ఊరుకుండా పట్టాలి, తండ్రి చచ్చిపోతే పెద్ద కొడుకు కుండ పట్టాలి. మరి వాడు రాలే కుండ పట్టలే. చిన్నోడు తల్లి చచ్చిపోతే చిన్న కొడుకు తల్లికి ముందు కుండ పట్టాలి. అవో నువ్వు చచ్చిపో, కుండ పట్టే బాధ్యత నాది. చంద్రకాంత రాజా చూసినవా చచ్చిపోయిన తండ్రి ముందు కుండ పట్టురా కొడుకైతే మనున్న తల్లి సావగోరడవా ఏవు తల్లి వాడేవు తండ్రి. ఎర్ర చక్కని భూములు, కంటకల్ల భూములు, 780 ఎకరాల భూములకు చెరి 12 ఎకరాలు చేసిండు. ఆనాడు భూములు వంతంగా నువ్వు ఒక్క మాట అనవా? నా పొరగల్లకి ఎట్టునయ్యా అందరి మాత్రం నా కొడుకులేట బతకాలి, నా మనవలేట బతకాలి, మనవలేట ఆలోచన లేదా? సిగ్గు సరం సీముని ఎత్తులు లేనంటే ఇవాళ కుండ కట్టుకున్న మాట ఇట్లా అన్నది. అందుకే అంటారా ఉన్నోరికి పొగరు ఎక్కువ, లేనోరికి మమకారం ఎక్కువ. ఆశకు అంత ఉండదు, జీవికి తురుతుండదు. కోట్లు సంపాదించిన కొంపల్లే ఉంటాయి కానీ మనం నచ్చినాడు మనం పడే వల్ల వస్తుందా? మానవ చెత్త వంటి పాలు 300 మురికి చెత్తకు మురుసుగా కనవంటాం. మన పొందిలా జీవనంలో అప్పుడు ఏ మానవుడైనా అంటాడు ఈ పూలున్నాయి ఆ జాగలున్నాయి అంటామని. మన పొందిలా జీవి బంధువు జరిగినాడు పూలు ఎవరి జగన్ అంటే కాసురా గంగరావని అంటారు. 20 వల్ల ఇత్తడి 10 వల్ల బంగారం పక్కన పెట్టుకుని వండుకుంటే అర్ధరాత్రులు వేసి బంగారం పాపను పిలుస్తుంది ఏంటి అమ్మని పిలుస్తుంది అనా? కళ్ళ తల్లని మనవి ఆయకుంటా లంజల్ల మాట నీ నోటికి వచ్చినా నాయనా లంజల్ల మాట మీరే అందరూ మీరే తమ్ముడు అనుకున్న కొడుకు కన్న తల్లని మరి కుంటారయ్యా అరే నువ్వు చేసుకున్న మరి భూమి మీద మీరు బతుకదరాయ్యా గుడగాలని అన్నారా లంజనైతే గుడగా పర్వాలేదు దొంగల పర్వాలేదు రా కొడుకు నీ అన్నారా
అనుకున్నాను బుద్ధివంతులు అనుకున్నాను జీవితాన్ని ముందుకుంటా వాటి తోరాయ్యా కాలంటే కాలం కూడా ఇంకలాంటి కొడుకుల కానాలంటే ఏ తల్లైనా భయపడుతుంది రాయ్యా కొడుక కళ్ళ తండ్రి చచ్చిపోతే కొడుకు అంటాడు చూడు సూర్యకాంత రాదు పాపాలే చూపేంది ఇద్దరిని కన్నది ఇదే కడుపు ఈ వేళ మాత్రం చూడు మరి పెద్దోడు తండ్రి చచ్చిపోతే పెద్దోడు కుండ పట్టాలి తల్లి చచ్చిపోతే చిన్నోడు కుండ పట్టాలి ఇప్పుడు నువ్వు చచ్చిపో నేను నిన్ను దానం చేస్తాను అన్ను కొడుక ఇలా చూడు చచ్చిపోయిన తనను దానం చేసే దిక్కులేదు కానీ బతికున్న తల్లి సాగు కోరుతాను నీ పుట్టుక పాడవన్ను అన్న తల్లి శకుంతలదేవి కొడుకులు కొడుకులు ఈ కొడుకులు పాడవడానికి తల్లి శకుంతలదేవి అలా ఎవరిగా ఎడులా కబడ్డీ పాండవులు కబడ్డీ పాండవులు కబడ్డీ పాండవులు బతుకనేదా మరి కొన్నాళ్ళు
ఎప్పుడు భగవంతుడు అడుగుడు చూడు 4 గోతుల భూమి వేసి మంచి శివుడు నవ్వు రాళ్ళ కానీ ఎల్ల కలవల భూమిగా బతుకవలేదు మరలా వచ్చింది వర్షపాడు చేరింది చెట్టు కింద చూడు కొడుకులు కొడుకులు కానీ కొడుకులు పాడబడకి చోటు కొడుకులు ఏదాలి కొట్టాదు ఏడ్చుకుంటది భర్త శివాల కాడకి వచ్చింది ఆ తల్లి చెప్పుంటది మంత్రి మళ్ళీ చూసాడు అమ్మా ఈ గంటి దారి ఇటే పోతాను ఆ గంటి దారి అటే పోతాను నీ చిన్న కొడుకు వస్తాడా నీ చిన్న కొడుకు వస్తాడా మా తన ఎత్తులను నా తల్లి